އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިގަޑީގަ މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހއ. އަލިފު އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިއަދު ހއ. އަލިފު ތަކަންދޫއަށް މި ވަޑައިގެންނެވި ދަތުރުފުޅުގެ މައުލޫމާތުތައް. މިހާރު އެމަނިކުފާނު ތަކަންދޫއަށް ވަޑައިގަންނަވާފައިވާއިރު، ކުޑައިރުކޮޅެއްގެ ތެރޭގައި ރަށުގެ ޕޮލިސް ޕޯސްޓް ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ފެއްޓެވުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައިން އަޅުމެން ގެނެސްދެން ދޭނަން. ދެން ހަމައެއާއެކީގަ ރަށު ރައްޔިތުންނާ ބައްދަލުކުރުމާއެކީގަ ހަމައެއާއެކީގަ އޭޓީއެމްގެ އިތުރުން ރަށުގެ ކައުންސިލް އިދާރާ ތަރައްގީ ކުރުމަށްޓަކާ ރަށުގަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައިން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މީ ސީދާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެމަނިކުފާނު ރައްޔިތުންނަށް ވެވަޑައިގަންނަވާފައިވާ ވައުދުތައް ފުއްދުވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ކިޔައިދެއްވުމަށްޓަކާ މި ކުރައްވާ ދަތުރުފުޅުތަކެއް. މީގެ ސަބަބުން އެމަނިކުފާނު މެނިފެސްޓޯގަ މި ހިމެނިފައިވާ މުހިއްމު ކަންތައްތައް މި ރައްޔިތުންނަށް މި ފުއްދަވާ ދެއްވުމަށްޓަކާ ވައުދުވެވަޑައިގަންނަވާފައިވާ ކަންތައްތައް ފުއްދުވުމުގަ މަސައްކަތްތައް ފަސޭހަތަކެއް ލިބިގެންދާކަން ހަމަ ކެބިނެޓްގެ ވަޒީރުން ވެސް އެބަ ފާހަގަކުރައްވާ. އަދި ހަމަ އެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވެސް ހަމަ މިކަން ފާހަގަ އެބަ ކުރައްވާ. އެއީ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ކޮށްދެއްވަން ވައުދުވެވަޑައިގެންފައިވާ ކަންތައްތައް ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެކަންކަން ކޮށްދެއްވުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ބަޔަކީ ރައްޔިތުންނަށް ވާއިރު، އެކަންކަމަށް ބޭނުންވާ ބަދަލުތައް ގެންނަވާ ނުވަތަ އެންމެ ބޮޑަށް ރައްޔިތުން އެދޭ ކަންތައްތަކަށް އެންމެ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދަވާ ވާހަކަފުޅެއް. އެހެންކަމަށް ވުމާއެކީ އެމަނިކުފާނު މި އަހަރު ތެރޭގަ މި ކުރައްވާ ދަތުރުފުޅުތައް ތެރެއިން މިހާރު މިވަނީ ހއ. އަލިފަށް އެކި ރަށްރަށަށް ވަޑައިގަތުމުގެ ދަތުރުފުޅެއް ފައްޓަވާފަ ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު އިއްޔެވެސް އެބަވޭ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. އަދި މިއަދުވެސް ހަމަ ހަތަރު ރަށަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަ އެބަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އިއްޔެ ވަޑައިގެންނަވާފައިވާ ރަށްތަކަށް ބަލާއިރު، މި ހަމަ ތިލަދުންމަތީގެ އުތުރުބުރީ ދިއްދުއަށް މި ކުރައްވަން ނިންމެވި ކަންތައްތަކަށް ވެސް އެމަނިކުފާނު ވަނީ އަލިއަޅުއްވާލައްވާފަ. އެގޮތުން އެރަށު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އެމަނިކުފާނު ވަނީ ދިއްދޫގެ އެޅުމަށް ވެވަޑައިގަންނަވާފައިވާ އެއާޕޯޓުގެ މަސައްކަތް މިއަހަރު ކުރިއަށްދާނެ ކަމަށް، އަދި އެއާއެކީގަ ދިއްދޫގެ ތަރައްގީއަށް މި ސަރުކާރުން ނަތީޖާ ނެރެދެއްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ހަމައެއާއެކީގަ މި ދިއްދޫގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އަޑުއައްސަވާ އެކަންކަމުގެ މައުލޫމާތު ހަމަ ހޯއްދަވާ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުތައް އެރަށަށްޓަކާ ފުއްދެވުމަށްޓަކާ ވަނީ ވިދާޅުވެފަ. އެހެންކަމުން މިކަމާ ގުޅޭ އިތުރު ތަފްސީލް އަޅުމެން މިހާރު ބަލާލާނަން. ހއ. އަލިފު ދިއްދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، ރިޔާސީ އިންތިޚާބުގެ ކެމްޕެއިންގަ ދިއްދޫގެ ތަރައްގީއަށް ވައުދުތަކެއް ވެވަޑައިގެންފައިވާ ކަމަށާ، ރައްޔިތުންނަށް ކޮށްދޭނެ ކަމަށް ބަޔާންކުރެއްވި ކޮންމެ ކަމަކީ ރައްޔިތުންނަށް ކޮށްދެވޭނެ ކަމުގެ ޔަގީންކަން އޮތުމުން ވެވަޑައިގެންފައިވާ ވައުދުތަކެއް ކަމަށް. ރައީސް ވިދާޅުވީ، އެންމެ ޚާއްޞަ ކަމަކަށް އެއާޕޯޓްގެ މަސައްކަތަކީ ދިއްދޫގެ ތަރައްގީއަށް މުހިއްމު މަޝްރޫއެއް ކަމަށާ، އެއީ ދިއްދޫއާ މުޅި އަތޮޅުގެ މެދު އަދި ދުރު ރާސްތާގެ ތަރައްގީގެ ޕްލޭނަށް މުހިއްމު މަޝްރޫއެއް ކަމަށް. ރައީސް ވިދާޅުވީ، އެންމެ އުތުރުގެ ހަތަރު އަތޮޅު އެކުއެކީ އިންޓަގްރޭޓެޑް ތަރައްގީ ޒޯނެއްގެ ގޮތުގަ ތަރައްގީ ކުރުމަށް ނިންމާފާއިރު، އެ ހަތަރު އަތޮޅުގަ ބޮޑެތި އުމްރާނީ އެތައް މަޝްރޫއެއް ހިންގާނެ ކަމަށް. ދެކުނުގެ ހަތަރު އަތޮޅުވެސް އެގޮތަށް ތަރައްގީ ކުރުމަށް ނިންމަވާފާކަން ފާހަގަކުރައްވާ ރައީސް ވިދާޅުވީ، މި މަފްހޫމް ހަގީގަތަކަށް ހެދުމަށް ދިއްދޫގަ އެއާޕޯޓް ތަރައްގީ ކުރައްވާނެ ކަމަށް. އެކަމަށް ބޭނުންވާ ބައެއް މަސައްކަތްތައް ފަށާފާކަމަށް ވެސް ރައީސް ވިދާޅުވި. އެމްޓީސީސީއަށް ބައެއް މަސައްކަތް އަދި ބޭރުގެ ފަރާތަކާ އެކީގަ ވެސް އަޅުގަނޑުމެން ފްރޭމްވޯކް އެގްރީމެންޓެއްގަ ސޮއިކުރެވި ގިނަ މަސައްކަތްތަކެއް ފެށި، އަމަލީ މަސައްކަތް ފެށުމާ ހަމަޔަށް މިދަނީ. އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، ޝޯ ޕްރޮޓެކްޝަން އަދި ރަންވޭ މިހެން ގޮސް ހުރިހާ މަސައްކަތަކާ އެއާޕޯޓުގެ އިމާރާތްތަކާ އެކު ހުރިހާ ކަމެއް ފެށޭ ހިސާބުން ބާރު ސްޕީޑުގަ ގެންގޮސް ނިންމަދޭނަމޭ. ނިންމާ ދެން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިރަށަށް އަންނާނީ އެ އެއާޕޯޓަށް ޖައްސާ މަތިންދާބޯޓުގެ އެއާޕޯޓް ހުޅުވާ. ދިއްދޫއަށް ވެފަވާ ވައުދުތަކުގެ މަތިން ހަނދާން އާކުރައްވަމުން ރައީސް ވިދާޅުވީ، ފަތާ ޓްރެކެއް ތަރައްގީކޮށް އޮޑިދޯނިފަހަރު އެހެލާ ސަރަހައްދާ އެނޫންވެސް ވަށާޖެހޭ ތަރައްގީއަށް ބޭނުންވާ މަޝްރޫއުތައް ހިންގާނެ ކަމަށް. ރައީސް ވިދާޅުވީ، މިހާރު ކުރިއަށްދާ ދިއްދޫ ބަނދަރުގެ މަޝްރޫއު ނިމިގެންދާއިރު، ބަނދަރުގަ ހުރި މައްސަލަތަކަށް ވެސް ހައްލު ގެންނާނެ ކަމަށް. އަދި އެ ރަށުގަ ކުޅިވަރު ކުޅެން ބައިނަލްއަގްވާމީ ފުޓުބޯޅަ ދަނޑެއް ތަރައްގީކުރުމުގެ މަސައްކަތް މިހާރުގެ ތެރޭގަ އަމަލީގޮތުން ފައްޓަވާނެ ކަމަށް. މީގެ އިތުރުން ސިއްހީ ޚިދްމަތަށް އަލިއަޅުއްވާލައްވާ ރައީސް ވިދާޅުވީ، ދިއްދޫގަ ހުންނަ އަތޮޅު ހޮސްޕިޓަލްގަ އާ ޚިދްމަތްތައް ޤާއިމްކޮށްދެއްވާނެ ކަމަށް. ސަރަހައްދީ ތަރައްގީގަ ފުޅާކުރުމަށް އާ ހޮސްޕިޓަލެއް ދިއްދޫގަ މުހިއްމު ކަމަށާ، ވަރަށް އަވަހަށް ސީޓީ ސްކޭންގެ ޚިދްމަތް ހޮސްޕިޓަލްގަ ފައްޓަވާނެ ކަމަށް ރައީސް ވިދާޅުވި. އަދި ވަރަށް އަވަހަށް އެ ހޮސްޕިޓަލްގަ ސްޕީޗް ތެރަޕީގެ ޚިދްމަތް ވެސް ފައްޓަވަން މަސައްކަތް ކުރަމުންދާ ކަމަށް ރައީސް ވިދާޅުވި. މި އަހަރަށް އެންމެ އިސްކަންދޭ އެއްކަމަކީ ބޯހިޔާވަހިކަން ކަމަށާ، ބަޖެޓުގަ އަލަށް ފަށާ މަޝްރޫއުގަ އެކަމަށް 1.5 ބިލިއަން ރުފިޔާ ހިމަނާފާކަން ތަކުރާރު ކުރައްވާ ރައީސް ވިދާޅުވީ، އެއީ ވައުދު ފުއްދުމަށް ހިމަނާފަވާ ފައިސާ ކަމަށް. ވައުދުވީ ހުރިހާ ރަށެއްގެ އަދަދުތައް އެއްކޮށްލާއިރުގަ ގާތްގަނޑަކަށް 12,000 ހަމަވޭ. އެކި ރަށްރަށަށް ހުންނާނީ ކެމްޕޭންގެ އެކި އަދަދުތައް ވައުދުވެފަ. 20، 30 ޔުނިޓުން ގޮސް އެތައް ހާސް ޔުނިޓަކަށް ވެސް އެ ރަށެއްގެ ސައިޒުން ނޫނިއްޔާ އެ ސިޓީއެއްގެ ސައިޒުން އަޅުގަނޑު ހުންނާނެ ވައުދުތަކެއް ވެފަ. މި ރަށުގަ އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ މިއޮތީ ދެ ދުވަސް ބާކީ، ބުރާސްފަތި ދުވަހުގެ ނިޔަލަށް އެންމެ ލަސްވެގެން އަޅުގަނޑުމެން މިދެންނެވިހެން ކޮންޓްރެކްޓަރުން ހޯދަން އިއުލާން ކުރާއިރުގަ މި ރަށުގަ އިތުރު 200 ޔުނިޓު މިވަގުތަށް 200 ޔުނިޓް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން ހިމަނާ މި މަޝްރޫއު މި އިއުލާން ކުރަނީ. ރައީސްގެ ވާހަކަފުޅުގަ ތައުލީމާ ކުޅިވަރުގެ ދާއިރާ ހިމެނޭހެން ހުރިހާ ދާއިރާއަކުން ތަރުތީބުން ތަރައްގީ ފެންނާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. އަދި ކުނި މެނޭޖްކުރުމަކީ ވެސް މުހިއްމު ކަމެއް ކަމަށާ، ވެމްކޯގެ ޚިދްމަތް ދިއްދޫގަ ވެސް ފެށުމަށް ތައްޔާރުވެފަވާ ކަމަށާ، ރަމަޟާން މަހުގެ ކުރިން ވެމްކޯގެ ޚިދްމަތް ފައްޓަވާނެ ކަމަށް ރައީސް ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ވައުދުވެފަވާ އެއްވެސް ކަމެއް ދޫކޮށް ނުލާނެ ކަމަށް. ތަރައްގީގެ ކަންކަމުގަ ހުރިހާ އެންމެން ވެސް އެކުވެރިކަމާއެކު ކުރިއަށް ދިއުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެދިވަޑައިގެންފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުތައް ތެރެއިން އެރަށުގަ ވާހަކަ، ދިއްދޫގަ ވާހަކަފުޅު ދައްކަވަމުން އެމަނިކުފާނު ފާހަގަކުރައްވާފަ އެބަވޭ، މިހާތަނަށް ސިޔާސީ ގޮތުން އެމަނިކުފާނު އަދަބެއް ދެއްވާފަ ނުވާނެ ކަމަށާ އަދި އެކަން އެމަނިކުފާނު ކުރިން އޮތް ތަނުގަވެސް ދަމަހައްޓަވާނެ ކަމަށް. އެގޮތުން ހަމަ މީގެ ކުރިން ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ އެބަވޭ، ރާއްޖޭގެ އަމާންކަން ޤާއިމް ކުރުމަށްޓަކާ އެއްވެސް ސިޔާސީ ފަރާތަކަށް ވެސް އަދި އެނޫން ފަރާތަކަށް ވެސް އެމަނިކުފާނު އެ މަގު ނުދައްކަވާނެ ކަމަށް. އަދި ހަމައެކީގަ އެކަން ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ ކޮންމެ ފަދަ ކަމެއް ކުރާނެ ކަމުގެ ޔަޤީންކަން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި ރާއްޖޭގެ އަމަންއަމާންކަމާ ހަމަޖެހުން ޤާއިމް ކުރުމަށްޓަކާ ކޮންމެ ފަދަ ކަމެއް ކުރައްވަން ޖެހިވަޑައި ކަމުގަ ވިޔަސް އެއީ އުނދަގޫ ކަމެއް ކަމުގަ ވިޔަސް އެކަން ކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. އެހެން ނަމަވެސް، އެމަނިކުފާނު ރޭގަ ދެއްކެވި ވާހަކަފުޅުގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ ސިޔާސީ ގޮތުން އެއްވެސް ފަރާތަކަށް ހަމަ އެއްވެސް އަދަބެއް ދެއްވުމަކީ އެމަނިކުފާނު ގެންގުޅުއްވާ ވިސްނުންފުޅެއް ނޫންކަން ފާހަގަކުރައްވާފަވާކަން. ހަމަ މިހާ ހިސާބުން މިކަމުގެ ތަފްސީލަށް ބަލާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، އެމަނިކުފާނުގެ ކުރިފުޅުމަތީގަ ހުރިހާ ރައްޔިތުންނަކީވެސް ހަމަހަމަ ބައެއްކަމަށާ، ޚިދުމަތް ދިނުމުގަވެސް ޚިޔާލު ތަފާތުވުމުގެ ސަބަބުން ތަފާތެއް ނުކުރައްވާނެ ކަމަށް. ޤާނޫނުއަސާސީގަ ޚިޔާލު ފާޅުކުރުމާ އެއްވެ އުޅުމުގެ މިނިވަންކަން ދީފަވާއިރު، އެ ހައްގު އެންމެ ފުރިހަމަ މިނުގަ ކަށަވަރުކޮށްދިނުމަކީ އެމަނިކުފާނުގެ ސިޔާސަތު ކަމަށްވެސް ރައީސް ވިދާޅުވި. ރައީސް ވިދާޅުވީ، އެމަނިކުފާނު އަބަދުވެސް ބޭނުންފުޅުވީ ގައުމުގަ ހަމަޖެހުން އޮތުމަށްކަމަށާ، ކުރީ ސަރުކާރުތަކުގަ ސިޔާސީ ގޮތުން އަދަބު ދިން ނަމަވެސް، މި ސަރުކާރުގަ މިހާތަނަށް އެއްވެސް މީހަކަށް ސިޔާސީ ގޮތުން އަދަބު ދެއްވާފަ ނުވާނެ ކަމަށް. އަދި ސިޔާސީ ގޮތުން އަނިޔާވެރިވެ އެކަހެރި ކުރުމަކީ އެމަނިކުފާނު ގެންގުޅުއްވާ ސިޔާސަތެއް ނޫން ކަމަށާ، ޚިޔާލު ފާޅުކުރުމުގަވެސް ރިވެތި އަޚުލާގު އިސްކުރެއްވުމަށް އެމަނިކުފާނު ގޮވާލެއްވި. ކިތަންމެ އެއްޗެއް އަޅުގަނޑާ ދިމާލަށް، ސަރުކާރާ ދިމާލަށް ކިޔުމަކީ އަޅުގަނޑަށް މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، މީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތީގަ ޤާއިމްވެފައިވާ ޤައުމެއްވީމަ، އަޅުގަނޑުމެންގެ މާތްވެގެން އިސްލާމް ދީނުގަ އޮންނަ ހަމަތައް އެއީ އެންމެން ވެސް ޤަބޫލު ކުރަން ޖެހޭނެ ކަންކަން. ރިވެތި އަޚްލާޤް އިސްކުރަން ޖެހޭނެ. ރިވެތި ބަހުރުވައިން ވާހަކަ ދައްކަން ޖެހޭނެ. ކޮންމެ ރައްޔިތަކީ ވެސް ޙުރުމަތްތެރިވެގެންވާ ރައްޔިތެއްކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ކޮންމެ މީހެއްގެ ވެސް އަބުރެއް އޮތްކަން ޤަބޫލު ކުރަން ޖެހޭނެ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ސިޔާސީ ގޮތުން ޚިޔާލު ތަފާތުވުމަކީ އަނެކާ ނިކަމެތިކޮށްލާ ކުޑަމީސްކޮށްގެން ވާނެ ކަމެއް ނޫން ކަމަށާ، ގައުމަށް ކުރިއެރުން އަންނާނީ އެންމެން ގުޅިގެން ރިވެތި އަޚުލާގާއެކު ގައުމީ ވިސްނުމެއްގަ މަސައްކަތްކޮށްގެން ކަމަށް. ގާނޫނަކުން މަނާ ނުވާ ކޮންމެ ކަމެއް ކުރުމުގެ ހައްގު ރައްޔިތުންނަށް އޮންނާނެ ކަމަށާ، މި ސަރުކާރުން ގާނޫނުން ބޭރުން އެއްވެސް ކަމެއް ނުކުރައްވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި. އަޅުމެންނަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅު ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކަށް ވަނީ ރަށްރަށުގެ އައިޑީ ކާޑުގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ވާންޖެހޭ ތައްޔާރީތައް އަދި ހަމައެކީގަ ބައެއް ރަށްރަށުގަ މި ޚިދުމަތް ފައްޓަވާފަވާކަމަށް ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސް މި ހއ. އަލިފަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން ރޭގަ އަޅުމެންނަށް ފެނިގެންދިޔަ ދިއްދޫގަ މި ޚިދުމަތް ފެއްޓެވި މަންޒަރު. އެހެންކަމަށް ވުމާއެކީގަ މިހާ ހިސާބުން ބަލާލަނީ ދިއްދޫގަ އައިޑީ ކާޑުގެ ޚިދުމަތް ޕްރިންޓްކޮށް ދޫކުރަން ފެށި ޚިދުމަތުގެ ތަފްސީލަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފު ދިއްދޫ ރައްޔިތުންނާއެކު ބޭއްވެވި ބައްދަލުކުރެވުމުގަ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ޕްރިންޓުކޮށް ދޫކުރުމުގެ ޚިދުމަތް ދިއްދޫގަ ރަސްމީކޮށް ފައްޓަވާދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙުސާން. ދިއްދޫއަކީ ތިލަދުންމަތީ އުތުރު ބުރީގެ ވެރިކަންކުރާ ރަށަށް ވެފަ، އެކި ބޭނުންތަކުގަ ކޮންމެ ދުވަހަކުވެސް އެތައް ބަޔަކު އަރާ ފައިބާ ރަށެއްކަމުން، އާއްމު ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ މުހިއްމު ޚިދުމަތެއް ރައްޔިތުންނާ ގާތުން ލިބޭނެ މަގު ފަހިވެގެން ދިޔުމުން، ދިއްދޫއާ އަތޮޅުގެ އެހެން ރަށްތަކުގެ ރައްޔިތުންނަށްވެސް ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެކަން ސަރުކާރުން ފާހަގަކުރައްވާ. ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑާ ޕާސްޕޯޓް ރައްޔިތުންނާ ގާތުން އަވަހަށް ފޯރުކޮށްދިނުމުގެ ޚިދުމަތް މުޅި ރާއްޖެއަށް ފުޅާކުރެވުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މުހިއްމު ސިޔާސަތެއް. އެމަނިކުފާނުގެ މި ސިޔާސަތުގެ ދަށުން މި ހިދުމަތް މުޅި ރާއްޖެއަށް ފުޅާކުރެވުމުގެ މަސައްކަތް މިދިޔަ ނޮވެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު ވަނީ އިފްތިތާޙު ކުރައްވާފަ. އައިޑީ ކާޑު ޕްރިންޓުކޮށް ދޫކުރުމުގެ ހިދުމަތް ދިއްދޫގަ ރަސްމީކޮށް ފަށާފަވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ދާދިފަހުން މާޅޮސްމަޑުލު އުތުރުބުރިއަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން، ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑު ޕްރިންޓުކޮށް ދޫކުރުމާ، ޕާސްޕޯޓް ދޫކުރުމުގެ ހިދުމަތް ރ. އަތޮޅުގަ ރަސްމީކޮށް ވަނީ ފައްޓަވާފަ. މިދިޔަ ނޮވެމްބަރު މަހު ސަރުކާރުން ވަނީ ދިވެހި ރައްޔިތެއްކަން އަންގާދޭ ކާޑާ ޕާސްޕޯޓުގެ ހިދުމަތް މުޅި ރާއްޖެއަށް ފުޅާކުރުމުގެ މަގުޗާޓުވެސް އާއްމުކުރައްވާފަ. މި މަގުޗާޓުގަ ވާގޮތުން މިއަހަރުގެ ނިޔަލަށް ކޮންމެ ސިޓީއަކާ އަތޮޅެއްގާވެސް ކަނޑައެޅޭ ވަކި ސަރަހައްދުގަ މި ހިދުމަތްތައް ގާއިމްކުރުމަށް ވަނީ ނިންމަވާފަ. އަޙްމަދު ރިލްވާން، ޕީއެސްއެމް ނިއުސް. ރައީސުލްޖުމްހޫރިއްޔާ ހ. އަލިފަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން އިއްޔެގެ ވަގުތެއްގަ ވަނީ ހ. އަލިފް އުތީމަށް ވަޑައިގަންނަވާފަ. އުތީމަކީ އަޅުމެން އެންމެންނަށް ވެސް ހަމަ އެނގޭ ގޮތުގަ ރާއްޖޭގެ ތާރީހާ ޤައުމިއްޔަތާ ވަރަށް ބޮޑަށް ގުޅިލާމެހިފަވާ ރަށަކަށް ވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ އެރަށުގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ވަނީ ވަރަށް މުހިއްމު ކަމެއް އިޢުލާން ކުރައްވާފަ. އެގޮތުން ހ. އަލިފް އުތީމުގަ މި ހިމެނޭ މި ޤައުމީ ބިނާތައް އެތަނުން ތަނުގެ އަސްލު ނުގެއްލޭ ގޮތަށް ތަރައްގީކޮށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ޤައުމިއްޔަތު މަޝްރޫއެއް ފެއްޓެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިޢުލާން ކުރައްވާފަ. މި މަޝްރޫއު ރައީސް އިޢުލާން ކުރެއްވީ އެރަށުގެ ރައްޔިތުންނާ ހަމަ މި ބައްދަލުކުރައްވާކަން ފާހަގަކުރެވޭ. ދެން މި ޤައުމީ ބަތަލު ބޮޑުތަކުރުފާނުގެ އުފަން ރަށްކަމަށްވާ ހ. އަލިފް އަތޮޅުގަ މިކަން އިޢުލާން ކުރައްވާފަވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަވޭ އެކަން ތަރައްގީ ކޮށްދެއްވާނީ އެތަންތަނުގެ އަސްލު ނުގެއްލޭ ގޮތަށް ކަމަށް. އެހެންކަމާއެކީގަ މިހާހިސާބުން ބަލާލަނީ މި ޚަބަރުގެ ތަފްސީލަށް. ހ. އަލިފް އުތީމުގަ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ އުތީމުން އެމަނިކުފާނަށް ކުރެއްވެނީ ޤައުމީ އިޙްސާސްތަކެއް ކަމަށް ސިފަކުރައްވާފަ. އެގޮތުން ރިޔާސީ އިންތިޚާބުގެ ކެމްޕެއިންގަ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ހުވާ ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަވެސް ޤައުމިއްޔަތު ކުރިއަރުވާ ނަގަހައްޓަން އިސްކަން ދެއްވާނެ ކަމަށް ވިދާޅުވެފައިވާ ވާހަކަފުޅުތަކުގެ ހަނދާން އާކުރައްވާ ރައީސް ވިދާޅުވީ، ޤައުމުގެ ތަރައްގީއަކީ އިމާރާތް ބިނާކުރުމާއެކު ފިކުރުވެސް ތަރައްގީކުރުން ކަމަށް. ދިވެހިންނަކީ ކޮން ބައެއްކަމާ ޤައުމިއްޔަތު އިޔާދަކޮށް ކުރިއަރުވަން ކުރަންހުރި މަސައްކަތްތައް ތަފްސީލްކޮށްދެއްވަމުން ރައީސް ވިދާޅުވީ، ރާއްޖޭގެ ޤައުމިއްޔަތު އާލާކޮށް ކުރިއަރުވާ އަންނަން އޮތް ޖީލަށް ފޯރުކޮށްދިނުމަށް ފަށާފަވާ މަސައްކަތަކީ މުހިއްމު މަސައްކަތްތަކެއް ކަމަށް. ފަހުރުވެރި އުތީމު މަހާރަދުންގެ ބިނާޔާ އެރަށުގެ ކޮންމެ ވެލިފުކެއް ބުނެދޭ ބުނެދިނުމާ، ރައްޔިތުންގެ ލޮލުން ބުނެދޭ ވާހަކަޔަކީ ޤައުމިއްޔަތު ހިމާޔަތްކުރާނަމަ އުތީމަށް ސަމާލުވާން ޖެހޭ ކަންކަމަށް ރައީސް ވިދާޅުވި. ރައީސް ވިދާޅުވީ، ސަރުކާރުގެ ތަރައްގީގެ ދުވެލީގަ އުތީމަކީ ވަރަށް ފުރިހަމަ ދައުރެއް އަދާކުރާނެ ރަށެއް ކަމަށާ، އެކަމަށް ވަރަށް ސަމާލުކަން ދީގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް. އުތީމުގެ ތަރައްގީއަށް އެމަނިކުފާނު ވަޑައިންފަވާ ހުރިހާ ވައުދެއް ފުއްދަވާނެ ކަމުގެ ޔަގީންކަން ވެސް ރައީސް ވަނީ ދެއްވާފަ. އަޅުގަނޑު ކެމްޕޭން ތެރޭގަ ވައުދުވީ ހުރިހާ ކަމެއް ވެސް ހަމަ ލިޔެވިފަ އެހެރީ، ހަނދާނުގަ ވެސް އެބަހުރި. އެއިން ކޮންމެ ކަމަކީ އެއީ މަގު ހެދުން ކަމުގަ ވިޔަސް، ބަނދަރު ބޮޑުކުރުން ކަމުގަ ވިޔަސް، އަދި ދެން ހުރި ހުރިހާ ކަމެއް ތައުލީމީ ދާއިރާއިން ސްކޫލަށް ބޭނުންވާ ކަންކަން ކަމުގަ ވިޔަސް، ސިއްހީ ދާއިރާއިން މަރުކަޒަށް ބޭނުންވާ ކަންކަން ކަމުގަ ވިޔަސް، އަދި މިއިން ކޮންމެ ދާއިރާ، ކުޅިވަރުގެ ދާއިރާއިން ފުޓުބޯޅަ ދަނޑާ މިހެން ގޮސް ފުޓްސަލް ދަނޑެއް އިތުރަށް އެޅުން ކަމުގަ ވިޔަސް، ދެން ޖުމްލަކޮށް ރަށުގެ ރައްޔިތުންގެ ކުދިބޮޑު އެންމެ މި ރަށުގެ ރައްޔިތުންގެ ހުރި އުއްމީދުތައް ހަގީގަތަކަށް ހަދާދިނުމުގަ މި ސިޔާސަތު އަޅުގަނޑުގެ އޮތްކަން އަދި އެގޮތަށް އަޅުގަނޑު މި ކަންކަން ކުރާނަން. ރައީސް ވިދާޅުވީ، ޤައުމިއްޔަތަށް އިސްކަންދޭނަމަ އުތީމު ގަނޑުވަރު ބެލެހެއްޓެން ޖެހޭ ކަމަށާ، އަސްލުވަންތަކަން ދަމަހައްޓަން ޖެހޭ ކަމަށް. އެކަން ކުރައްވާނެ ކަމަށާ، އެންމެ އިސްކަންދީގެން ޤައުމީ ވިސްނުމުގަ ކޮށްދޭންޖެހޭ ހުރިހާ ކަމެއް ކުރައްވާނެ ކަމަށް ރައީސް ވިދާޅުވި. އެކަމަށް ބޭރުގެ އެހީއެއް ވެސް ހަމަޖެހިފަ އޮތްކަން ފާހަގަކުރައްވާ ރައީސް ވިދާޅުވީ، ޤައުމީ ބިނާތަކުގެ އަސްލު ނުގެއްލޭނެހެން އެ ކަންކަން ކުރައްވާނެ ކަމަށާ، ޤައުމީ ދުވަސް ފާހަގަކުރާއިރު، ކުރިއާ ޚިލާފަށް އެމަނިކުފާނުގެ ވިސްނުމަކީ މަޝްރޫއެއްގެ ގޮތުގަ ކުރިއަށް ގެންދެވުން ކަމަށް. ގަނޑުވަރުގަ މި ބެލެހެއްޓުންތެރިކަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ނެޝަނަލް އައިޑެންޓިޓީ ހިމާޔަތްކުރާ ނަމަ، ސަރުކާރުން ވަރަށް އިސްކަން ދޭން ޖެހޭ އެތަން ރަނގަޅަށް ބަލަހައްޓަން. ރަނގަޅަށް ޓްރީޓްމަންޓް ދީގެން، ހަގީގަތުގަ އެ ހުންނަންވާ އޮރިޖިނަލިޓީގަ ތަން ބެލެހެއްޓުމަށްޓަކާ މިހާތަނަކަށް ނެތް އެކަށީގެންވާ ސަމާލުކަމެއް ދެވިފަ. އެހެންވީމަ، އެކަން ބަދަލުކުރާނަން. ބަދަލުކޮށް، އެއީ ދިދަދަނޑި ކަމުގަ ވިޔަސް، އިމާރާތުގަ ހުރި ކަމެއް ކަމުގަ ވިޔަސް، ކޮންމެ ކަމެއް ކަމުގަ ވިޔަސް، އެ ދޭންޖެހޭ އެންމެ އިސްކަން ދީގެން ޤައުމީ ވިސްނުމެއްގަ ހުރިހާ ރައްޔިތުންގެ ހައްގުގަ ކުރާ ކަމެއް ގޮތުގަ ކޮށްދޭންޖެހޭ ކޮންމެ ކަމެއް ކުރާނެ ކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވީތީ ތިޔަބޭފުޅުންނަށް އަރުވަން. މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ، ޤައުމީ ދުވަސް ޤައުމީ ފެންވަރުގަ ދެ އަހަރު އުތީމުގަ ފާހަގަކުރެއްވުމަށް ނިންމަވާފާކަން އިޢުލާން ކުރައްވާ، މިއަހަރުގެ ޤައުމީ ދުވަހު އުތީމަށް ވަޑައިގަތުމަށް އުއްމީދު ކުރައްވާ ކަމަށް ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެގެ ވަނީ ހއ. އަލިފް ފިއްލަދޫ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާފަ. ރައީސް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ ގުޅުން ހުރި އެކި އެކި މަޝްރޫޢުތަކުގެ ވާހަކަފުޅުތައް އަދި ރަށްރަށަކާ ގުޅޭ ގޮތުން ކުރިއަށްދާ އެކި އެކި ތަރައްގީއާ ގުޅުން ހުރި މަޝްރޫޢުތަކަށް ވެސް އެމަނިކުފާނު އަލިއަޅުއްވާލައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މިހާ ހިސާބުން މި ބަލާލާނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް ފިއްލަދޫ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ދެއްކެވި ވާހަކަފުޅުތަކުގެ ތަފްސީލަށް. ހއ. އަލިފް ފިއްލަދޫއާ ކެލަޔާ ވަށަފަރަކީ ޓޫރިޒަމް ފުޅާކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވާފައިވާ ސަރަޙައްދުތަކެއް. ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓާއެކު ހއ. އަލިފް އަދި ހއ. ދާލަށް ފަތުރުވެރިކަން ފުޅާކުރުމަށް ސަރުކާރުން ނިންމަވާފައިވާ ނިންމެވުމާ ގުޅޭގޮތުން ހއ. އަލިފް ފިއްލަދޫގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، ފިއްލަދޫއަކީ ޖާގައިގެ ގޮތުން ބިން އޮތް އަދި ރަށް އޮތް ސަރަޙައްދުގެ ސަބަބުން ތަރައްގީގެ ފުރުސަތު ބޮޑު ރަށެއްކަމަށް. ސަރުކާރުގެ ދުރުރާސްތާގެ ތަރައްގީގެ ފުރުސަތުގެ ދަށުން ގިނަ ފައިދާތަކެއް ކުރާނެ ރަށެއްކަމަށާ، ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ފީޒިބަލް ކުރުމަށް ހއ. އަލިފް އަދި ހއ. ދާލުގަ ޓޫރިޒަމް ފުޅާކުރުމާ އެހެން އިޤްތިޞާދީ މަސައްކަތް އެ ސަރަޙައްދުގަ ފުޅާކުރުން މުހިއްމުކަމަށް ރައީސް ވިދާޅުވި. ހއ. އަލިފް އަދި ހއ. ދާލަށް އިޤްތިޞާދީ ގޮތުން ޓޫރިޒަމާ މަސްވެރިކަން ފުޅާކުރުމުގަ ފިއްލަދޫ މުހިއްމު ދައުރެއް އަދާކުރާނެކަމަށް ރައީސް ވިދާޅުވި. އެހެންކަމުން ޓޫރިޒަމަށް ކައުންސިލްތަކުން ދޫކޮށްފައިވާ ބިންތައް ތަރައްގީކުރުމަށް މިހާރު ލޯނު ދޫކުރާ އިންޓްރެސްޓް ރޭޓަށްވުރެ 3% ކުޑަ އިންޓްރެސްޓް ރޭޓުގަ ލޯނު ދޫކުރުމަށް ނިންމަވާފައިވާކަމަށާ، އެކަމުގެ މަސައްކަތް މާލީ ވުޒާރާއާ ބޭންކް އޮފް މޯލްޑިވްސް ގުޅިގެން ކުރިއަށްގެންދާކަމަށް ރައީސް ވިދާޅުވި. ސަރުކާރުން މިހާރު އިސްނަގައިގެން ފިނޭންސް މިނިސްޓްރީން ބީއެމްއެލްއާ އެކީގަ މަޝްވަރާކޮށް ނިންމުންތަކެއް މިހާރު ނިމުމާ ހަމަޔަށް ގޮސްފަވާ ކަމަކީ، މިދެންނެވި ގޮތަށް މިރަށުގަ ލިބިފަ މިހިރަ ބިންތައް ކައުންސިލްގެ ފަރާތުން މި ކުއްޔަށް ދޫކުރާ ބިންތައް ނަގާ ފަރާތްތަކަށް ވަރަށް ފަހި ވެގެންދާނެ ފުރުސަތަކަށް ވާނެ. އާންމުކޮށް މިގޮތަށް ކޮމާޝަލް ޕްރޮޖެކްޓްސްތަކަށް ލޯނު ދޫކުރާ ވަރަށްވުރެ އިންޓްރެސްޓް ރޭޓު ކުޑަކޮށް، ފިނޭންސް މިނިސްޓަރ އަޅުގަނޑަށް ދެންނެވީ 3% މިހާރު ދޫކުރާ އިންޓްރެސްޓް ރޭޓަށް ވުރެ 3% ކުޑަވާނެ ކަމަށް. އިންޓްރެސްޓް ރޭޓު ކުޑަކޮށް ދޫކުރާ ލޯންތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ދޫކުރުމުގެ ކަންތައް މިހާރު ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ގޮސްފަ ވާ ވާހަކަ ދަންނަވަން. ރައީސް ވިދާޅުވީ ފެނާ ނަރުދަމާވެސް ފިއްލަދޫގަ ފުރިހަމަ ކުރައްވާނެ ކަމަށް. ހއ. ދާލު އަތޮޅުގަވެސް ޓޫރިޒަމް ފުޅާ ކުރައްވާނެކަން ތަކުރާރު ކުރައްވާ ރައީސް ވިދާޅުވީ އެމްޓީޑީސީގެ ދަށުގަ އޮތް ހއ. ދާލު ނާގޯށި ތަރައްގީ ކުރައްވާނެ ކަމަށް. 2006ގަ ދޫކޮށްފައިވާ އެރަށް ސަރުކާރުގެ އެހީގަ ޓޫރިޒަމަށް ގެނެސް، އިތުރު ރަށްތައްވެސް ހއ. ދާލުގަ ޓޫރިޒަމަށް ގެންނާނެ ކަމަށް ރައީސް ވިދާޅުވި. ރައީސް ވިދާޅުވީ ހއ. އަލިފް ކެލާގެ ފަޅުގަ ދެ ރިސޯޓް ތަރައްގީ ކުރައްވާނެ ކަމަށާ، ވަށަފަރުގަވެސް ޓޫރިޒަމް ތަރައްގީ ކުރައްވާނެ ކަމަށް. ރައީސް ވިދާޅުވީ ސަރަހައްދީ ތަރައްގީގަ އުތުރުގެ ހަތަރު އަތޮޅަކީ އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯނެއް ކަމަށާ، ޓޫރިޒަމްގެ އިތުރުން މަސްވެރިކަން ސިންދަފާތު ކުރުމަށްވެސް ކަނޑައަޅުއްވާފައިވާ ކަމަށް. ރައީސް ވަނީ ފިއްލަދޫގެ ތަރައްގީއާ ގުޅޭގޮތުން ވެސް ވާހަކަފުޅު ދައްކަވާފަ. އިޤްތިޞާދީ ހަރަކާތްތައް ފުޅާކުރާއިރު، ދަތުރުފަތުރާ މަގުތައް ޒަމާނީ ވާންޖެހޭ ކަމަށާ، އެގޮތުން ފިއްލަދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރައްވާނެ ކަމަށް ރައީސް ވިދާޅުވި. ފިއްލަދޫއަކީ ފެން ތިލަ ރަށެއްކަމުން، ވާރޭ ވެހުމުން ފެން ބޮޑުވެ، ރަށުގެ މަގުތައް އެންމެ ރަނގަޅަށް ބޭނުން ނުކުރެވޭ. ރައީސް ވިދާޅުވީ، ފިއްލަދޫގެ ތަރައްގީގަ އެންމެ އިސްކަމެއް ދެއްވައިގެން ހިންގަވާނެ މަޝްރޫއަކީ މަގު ހެދުން ކަމަށާ، އާރްޑީސީ މޮބިލައިޒް ވެފަ ވާތީ، ބަނދަރުން ފެށިގެން ރަށުގެ އެތެރެއާ ހަމަޔަށް މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރައްވާނެ ކަމަށް. މިކަންކަން ވަރަށް ބާރަށް އަމަލީ ގޮތުން ކުރިއަށްގޮސް ރައްޔިތުންނަށް ފަހިކަން ލިބޭނެ ކަމަށްވެސް ރައީސް ވިދާޅުވި. އަދި ވެވަޑައިގެންފައިވާ ހުރިހާ ވައުދެއްވެސް ފުއްދަވާނެކަމުގެ ޔަގީންކަން ރައީސް ދެއްވި. ސިއްހީ އަދި ތައުލީމީ ދާއިރާއިން ކުރަން ހުރި ކަންކަންވެސް ގިނަކަން ފާހަގަކުރައްވަމުން ރައީސް ވިދާޅުވީ، އެ ދާއިރާތައް ތަރުތީބުކޮށްގެން މިއަހަރާ އަންނަ އަހަރު ފުރިހަމަ ކުރައްވާނެ ކަމަށް. އަދި މިއަހަރު ނިމުމުގެ ކުރިން ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖްކުރުމުގެ ނިޒާމް ޤާއިމްކުރައްވާނެ ކަމަށްވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި. ރާއްޖޭގެ ބަޖެޓަށް ބަލާއިރު، އެންމެ ބޮޑު އިންސައްތައެއް ހޭދަކުރާ އެއް ދާއިރާއަކީ ރާއްޖޭން ކަރަންޓު އުފެއްދުމަށް ނުވަތަ ހަކަތަ އުފެއްދުމަށް މި ކުރާ ހޭދަ. އެ ހޭދަ ކުޑަކުރުމަށްޓަކާ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާ އެއް ދާއިރާ ރާއްޖޭގަ ބޭނުންކުރެވޭ އިއާދަކުރަނިވި ހަކަތަޔަކީ މި، 33%އަކީ މި އިއާދަކުރަނިވި ހަކަތައިން ހެއްދެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް މި ބޮޑު ލަނޑުދަނޑި. އެހެންކަމަށް ވުމާއެކީގަ އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ރާއްޖޭން އެކި ގޮތްގޮތުން މަސައްކަތް ހަމަ މިވަގުތު މިދަނީ ކުރަމުން. މިގޮތުން މިއަހަރު ތެރެއަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޖުމްލަ 14 މެގަވޮޓްގެ ހަކަތަ ގޭބިސީތަކުގަ ހަރުކޮށްގެން އެ ހަކަތަ ބޭނުންކުރެވޭ ނިޒާމް ޤާއިމްކުރުމަށްޓަކާ ދެ މަޝްރޫއެއް ކުރިއަށް އެބަ ގެންދެވޭ. މިގޮތުން މީގެ ތެރެއިން ފުރަތަމަ 7 މެގަވޮޓްގެ ހަވާލުކުރުމަށް މި ހަމަޖެހިފަ ވަނީ ފެނަކަޔާ ގުޅިގެން އަތޮޅު ތެރޭގެ ރަށްރަށުގަ ފެނަކައިން ޚިދުމަތް މި ދެމުންދާ ގޭބިސީތަކުގަ މި ސޯލާ ހަރުކޮށްގެން ޚިދުމަތް ދިނުމަށްޓަކާ މިހާރު މިވަނީ މިކަން ރަސްމީކޮށް ފައްޓަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފަށް ކުރަމުން ގެންދެވި ދަތުރުފުޅުގެ ތެރެއިން މި މަސައްކަތް ފައްޓަވާ ދެއްވީ އަތޮޅު ފިއްލަދޫގަ ބޭއްވި ރަސްމިއްޔާތެއްގެ ތެރެއިން. މި ހަކަތަ ނުވަތަ މި ސިސްޓަމްތަކަށް ބަލާއިރު މީ ކޮންމެ ގެއެއްގެ ގޭބިސީގަ ހަރުކޮށްގެން، ސޯލާ ހަރުކޮށްގެން ދެވޭ ހިދުމަތެއްކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިއާ އެކީގަ ހަމަ މިކަމާ ގުޅޭ މައުލޫމާތު ދެއްވަމުން ހަމަ އެންވަޔަރަންމަންޓް މިނިސްޓަރ އެބަ ފާހަގަކުރައްވާފަވޭ. މި ސިސްޓަމް ގާއިމް ކުރާނީ އެ ގެއެއްގެ ހަކަތަ ބޭނުން ކުރާ ނުވަތަ ހަކަތައިގެ ކޮންސަމްޕްޝަނަށް ބެލުމަށް ފަހު ކަމަށް މި ސިސްޓަމްތައް ގާއިމް ކުރާނެ ގޮތުން އެ ގޭބިސީއަކީ އެއީ އެ ގޭބިސީގެ ގާތްގަނޑަކަށް 6 މަސް ދުވަހުގެ ކަރަންޓު ބިލަށް ބަލާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ގޮތުން 3 ނުވަތަ 5 ކިލޯވޮޓްގެ ސޯލާ ސިސްޓަމް މީގެ ދަށުން ހަރުކުރުމަށް ހަމަޖެހިފަ ވާއިރު، ފުރަތަމަ ފިޔަވަހީގެ ދަށުން މި ހަމަ ގާއިމް ކުރުމަށް ހަމަޖެހިފަވަނީ 750 ސޯލާ ސިސްޓަމް ކަން ފާހަގަކޮށްލެވޭ. އަދި މީގެ ދެވަނަ ފިޔަވަހީގެ ދަށުން އިތުރު 7 މެގަވޮޓްގެ ސޯލާ ކުރިން ފާހަގަކުރެވެން ހަމަ ގާއިމް ކުރުމަށް ހަމަޖެހިފަ ވާއިރު، މީގެ ކުރިން އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ވިދާޅުވެފަ އެބަވޭ، މި 7 މެގަވޮޓްގެ ސިސްޓަމް ގާއިމް ކުރާނީ ރާއްޖޭގަ ހަކަތައިގެ ޚިދުމަތް މި ފޯރުކޮށްދޭ މި ދެ ކުންފުނީގެ ތެރެއިން ސްޓެލްކޯއާ ހަވާލުކޮށްގެން ކަމަށް. ދެ މަޝްރޫއަކަށް ބަހާލައިގެން މި ޚިދުމަތް ކުރިއަށް ގެންދާއިރު މީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ ބޮޑު އެއް އަމާޒު ކަމަށް ވާއި، ހާއްސަކޮށް ތިމާވެށީގެ ދާއިރާއިން އެމަނިކުފާނު އަމާޒު ކުރައްވާފަ މިވާ އެއް ކަންތައް ކަމުގަ ވާ 33%އަކީ ރާއްޖޭގަ ބޭނުން ކުރެވޭ އިއާދަ ކުރެވޭ ހަކަތައިން ހެއްދެވުމަށްޓަކާ މި ކަނޑައަޅުއްވާފައިވާ އަމާޒަށް ވާސިލުވުމަށްޓަކާ އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއްކަން ހަމަ ތިމާވެއްޓާ ބެހޭ ވުޒާރާއިން ފާހަގަކުރައްވާ. އަދި ހަމައެކީގަ ރާއްޖޭން ތެލަށް މި ކުރާ ހޭދަ ކުޑަކުރުމަށްޓަކާ އެޅިގެންދާ މުހިއްމު ފިޔަވަޅެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ ރާއްޖޭން އަޅުމެންގެ ބަޖެޓުން ކޮންމެ އަހަރަކު ބިލިއަނުން މި ހޭދަކުރާ ސަބްސިޑީ ހާއްސަކޮށް ކަރަންޓު އުފެއްދުމަށްޓަކާ ކުރާ ހަރަދާ އަދި ހަމައެކަނި ތެޔޮ ގަތުމަށް މި ކުރެވޭ ހޭދަޔާ މި ހުރިހާ އެއްޗަކަށް އަޅުމެންނަށް މި ބޮޑު އެއްޗެއް ސަލާމަތް ކުރެވޭނެކަން ސަރުކާރުން ފާހަގަކުރައްވާ. އަދި އެ ފައިސާއަކީ އެއީ ރާއްޖޭގެ ތަރައްގީއަށް މި ބޭނުން ކުރެވޭ އެއްޗަކަށް ހެދުމަށްޓަކާ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް އެބަ ދެއްވާ. އެހެންކަމަށް ވުމާއެކީގަ މި ވެގެންދާނީ ރާއްޖޭގެ ތަރައްގީއަށް ހަމަ ވަރަށް މުހިއްމު މަޝްރޫއަކަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް ތަކަންދޫއަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހަމަ މި ވަގުތު މި ތަކަންދޫއަށް ވަޑައިގަންނަވާފަ ވާއިރު އެރަށުގަ ފުލުހުންގެ ޚިދުމަތް ފެއްޓެވުމަށްޓަކާ މިވަނީ ހަމަޖެހިފަ. މި ޚިދުމަތް ޤާއިމްކުރުމުގެ މި މައުލޫމާތު އަދި މިކަމާ ގުޅޭ މި ފަހުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މިހާ ހިސާބުން މި ހަވާލު ކޮށްލަނީ މި ކަވަރޭޖްގެ ތެރެއިން އަބްދުﷲ މުއައްޒާ. އަދި ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހއ. އަލިފަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މިހާރު ވަޑައިގެން މި އުޅުއްވަނީ ތަކަންދޫއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ކުޑަ އިރުކޮޅެއް ކުރިން އެ ވަނީ ތަކަންދޫގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އަދި މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލު ކުރައްވާފަ. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހިރީ ތަކަންދޫގަ އަލަށް އިމާރާތްކުރާ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުގަ. އަދި ރާއްޖޭގެ ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުގެ ހާލަތު ދަށްވުމާ ގުޅިގެން ސަރުކާރުން ވަނީ ކައުންސިލްތަކުގެ އާ އިމާރާތްތަކެއް އެޅުމަށް ނިންމާފަ. އޭގެ ތެރެއިން އެއް ރަށަކީ ހއ. އަލިފް ތަކަންދޫ. އަދި ތަކަންދޫގަވެސް ހަމަ ޒަމާނީ ފެންވަރުގެ ކައުންސިލް އިދާރާއެއް އިމާރާތް ކުރުމަށް މިވަނީ ނިންމާފަ. ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ، ކައުންސިލްތަކުގެ ހާލަތު ދަށްވުމުގެ ސަބަބުން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ކުރިމަތިވަމުން އަންނާތީ ސަރުކާރުން ނިންމާފަ މިވަނީ ކައުންސިލްތަކުގެ އާ އިމާރާތްތައް ބިނާކޮށް، ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތަކީ ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ގޮތުގަ ތަރައްގީ ކުރުމަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ މި ބިންގާ އަޅާ ސަރަހައްދަށް ވަޑައިގެންފަ. ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ މި ރަސްމިއްޔާތަށް ފަހު ދެން އޮންނާނީ ފުލުހުންގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަދި ކައުންސިލްތަކުގެ ގާތްގަނޑަކަށް 105 ކައުންސިލް އިމާރާތެއް އަލަށް އިމާރާތް ކުރުމަށް ސަރުކާރުން ނިންމާފައިވޭ. އޭގެ ތެރެއިން އެއް އިމާރާތަކީ ތަކަންދޫ. الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ، އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު، ރަށު ކައުންސިލަރުން، ކުންފުނިތަކުގެ ވެރިން، ތަކަންދޫ މުއައްސަސާތަކުގެ އިސްވެރިން، ތަކަންދޫ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ މަސްޖިދު ޝަހީދު ޢަލީ ތަކުރުފާނުގެ އިމާމް ޢަބްދުލް ވައްހާބް ޢަބްދުﷲ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ތަކަންދޫގަ ސަރުކާރުން އިމާރާތް ކުރުމަށް ހަމަޖެހިފައިވާ ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އަޅުވާދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ، އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން. ވަޒީރު އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު އަރިހުގަ ވަޑައިގަންނަވާނީ ތަކަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސެން ނަޢީމް. ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙުސެން ނަޢީމް. ޝުކުރިއްޔާ ވަޒީރު، ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އަދި މިހާ ހިސާބަށް ހަމަ މި ކަވަރޭޖު ކުރުކޮށްލާފަ ދެން ހަމަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ ފުލުހުންގެ އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އެކީ. ހަމަ އެ ކަވަރޭޖާ އެކީ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް ތަކަންދޫއަށް ވަޑައިގެން އެރަށުގެ ކައުންސިލް އިދާރާގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ބަލާއިރު ބިންގާ އަޅުއްވާ ދެއްވާފަ މިވަނީ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރުގެ އިތުރުން ތަކަންދޫ ކައުންސިލް ރައީސް. މީގެ ހަމަ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިރަށުގަ ކުރިއަށްދާ އިތުރު ރަސްމިއްޔާތަކާ އެކީގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. މި މުއާމަދު އިރުކޮޅު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ މައުލޫމާތު ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން އެމަނިކުފާނަށް މިއަދު އިތުރު ތިން ރަށަކަށް އަދި ވަޑައިގަންނަވާނެ. މިގޮތުން ހަމަ ކުރިއަށް އޮތް ގަޑިތަކުގެ ތެރޭގަ އެމަނިކުފާނަށް މާރަންދޫއަށާ އިހަވަންދޫ އަދި ހޯރަފުއްޓަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ޖުމްލަ 10 ރަށަކަށް މި ދަތުރުފުޅުގެ ތެރެއިން ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. ތިން ދުވަހުގެ މުއްދަތަކަށް ކުރިއަށް ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން އިއްޔެވެސް ވަނީ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. މިގޮތުން ހަމަ މި ރަށްރަށަށް ވަޑައިގަންނަވާއިރު ހަމަ ފާހަގަކޮށްލެވޭ ރަށްރަށުގަ ކުރިއަށްދާ ތަރައްގީއާ ގުޅުންހުރި އެކިއެކި ނިމިފަވާ މަޝްރޫއުތައް ހުޅުވާ ދެއްވާ އަދި ބައެއް އާ މަޝްރޫއުތައް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ވެސް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ ރަށްރަށުގެ ކައުންސިލް އިދާރާތައް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ގެންދަވާ މަސައްކަތުގެ ދަށުން މި އާ ކައުންސިލް އިމާރާތްތައް ތަރައްގީ ކުރުމަށްޓަކާ އެކި ގޮތްގޮތަށް މި މަސައްކަތް ފައްޓަވާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. މީގެ އިރުކޮޅެއް ކުރިން ހަމަ ތަކަންދޫގަ ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔައީ އެރަށުގަ ކައުންސިލް އިދާރާ ތަރައްގީ ކުރުމަށްޓަކާ މި ބިންގާ އެޅިގެން ދިޔަ މަންޒަރު. ރަށުގެ ކައުންސިލްތަކަށް ބަލާއިރު ހަމަ ބައެއް ރަށްރަށުގެ ހަމަ ކައުންސިލްތައް އިދާރާތަކަކީ ވަރަށް ބޮޑަށް ބާވެ، އެތަންތަނުގަ މަސައްކަތް ކުރުން އެއީ އެންމެ ރައްކާތެރި ތަންތަން ކަމުގަ ނުބެލެވޭ ތަންތަން ކަމަށް ވުމާއެކު ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރުމުގެ ބޮޑު މަޝްރޫއެއް ފައްޓަވާފަ. އަޅުމެންނަށް ކައުންސިލްތަކަށް ބަލާ ރައްޔިތުންގެ ކުރިއެރުމަށް ކުރެވޭ ކަމެއްގެ ގޮތުގަ ސަރުކާރުން އެބަ ފާހަގަ ކުރައްވާ. ފިޔަވަޅެއްގެ ގޮތުގަ ސަރުކާރުން އެބަ ފާހަގަ ކުރައްވާ. ކައުންސިލްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތައް. ދެން ހަމައެއާއެކީގަ ކައުންސިލްތައް ތަރައްގީ ކުރުމުގެ ސަބަބުން މިކަން ކުރުމުގަ އެންމެ ބޮޑަށް އިސްކަން ދެއްވާނެ ކަންތައްތަކަށް ބަލާއިރު ހަމަ އެ ރަށެއްގެ އާބާދީއާ އަދި ހަމައެއާއެކީގަ މިވަގުތު ޚިދުމަތް ދިނުމުގަ ކައުންސިލްތަކަށް މި ލިބިފަވާ އިމާރާތްތަކުގެ ހާލަތު ވަރަށް ބޮޑަށް ވަޒަން ކުރާނެކަން މީގެ ކުރިން ހަމަ ވަޒީރު ވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން ހަމަ މި ވަރަށް ބޮޑަށް ބާވެފަވާ ތަންތަނަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން އެތަންތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރައްވާނެކަން ފާހަގަކުރެވޭ. ދެން އަޅުމެންނަށް ބައެއް ސިޓީތަކަށް ބަލާއިރު ހަމަ ފާހަގަކުރެވޭ މި ކައުންސިލްތަކުގެ އިދާރާތައް ހަމަ މި ދާދި ފަހުން ތަރައްގީ ކުރެވިފަވާ ތަންތަނަށް ކަމާއެކީގަ އެތަންތަނުގެ ހާލަތު މިދެންނެވި ތަންތަނަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް ހުރުމުގެ ސަބަބުން އިސްކަންދޭ އޯޑަރަށް ބަލާއިރު އެންމެ ފުރަތަމަ އެންމެ ބޮޑަށް ބާވެ ހަލާކުވެފަވާ ތަންތަނަށް އިސްކަން ދެއްވާނެކަން ސަރުކާރުން ފާހަގަކުރައްވާ. އަދި ހަމައެއާއެކީގަ ކައުންސިލްތަކުން، ގެ ތެރެއިން އެންމެ ބޮޑު އާބާދީއަކަށް ޚިދުމަތްދޭ ކައުންސިލްތަކަށް ވެސް މި އިސްކަން ދިނުމުގެ ތަރުތީބަށް ބަލާއިރު ހަމަ މި ބަލާނެކަން ސަރުކާރުން ވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން އަޅުމެންނަށް ފެނިގެންދޭ އާބާދީއަށް ބަލާއިރު ބައެއް ރަށްރަށަކީ ހަމަ އާބާދީގެ ނިސްބަތުން ބޮޑެތި ރަށްރަށް. އެހެންނަމަވެސް އަދިވެސް ބައެއް ރަށްރަށުގެ ކައުންސިލް އިދާރާތައް އެންމެ ރަނގަޅު ގޮތުގަ ފަންކްޝަން ކުރުމަށްޓަކާ ނުވަތަ ޚިދުމަތް ދިނުމަށްޓަކާ އެންމެ ރަނގަޅު ވަސީލަތްތައް ޤާއިމް ކުރުމުގެ މަގު ފަހިނުވާ މައިގަނޑު ސަބަބެއްގެ ގޮތުގަ މި ހިމެނެނީ ރަށްރަށުގަ މި ހިމެނޭ ކައުންސިލް އިދާރާތައް ބާވެ ހަލާކުވެފަ ހުރުމުން ދުވަސްވީ ތަންތަން ކަމަށް ވުމުން. އެހެންކަމާއެކު މި މަޝްރޫޢާ އެކީގަ މިކަމަށް ހައްލެއް އަންނާނެ ކަމަށް ސަރުކާރުން އެބަ ވިދާޅުވޭ. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންނަށް ފެނިގެންދޭ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކުގެ މަސައްކަތްތަކަށް ވެސް ހަމަ ވަރަށް ބޮޑު ބުރޫއަރާ ކަމެއް މި ކައުންސިލްތަކުގެ އިދާރާގަ މި ހުންނަ ހާލަތަކީ މިގޮތުން، ބައެއް ރަށްރަށުގެ ހަމަ ކައުންސިލް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ މި ކޮމިޓީތަކުގެ މުވައްޒަފުން މަސައްކަތް ކުރާނެ ޖާގަ މި ކައުންސިލް އިދާރާގަ ނުހުންނަކަން ހަމަ ވަރަށް ގިނަ ފަހަރަށް ފާހަގަކުރައްވާ ރައީސް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން. އެހެންކަމަށްވުމާއެކީގަ މިކަން ހައްލުކޮށްދެވުމަށްޓަކާ ރައީސް ހަމަ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތް ކުރައްވާ. އަދި ހަމައެކީގަ އަންހެނުންގެ ތަރައްގީ މަސައްކަތް ކުރާ ކޮމިޓީތަކަކީ މިހާރަށްވުރެ ބާރުވެރި ތަނެއްގެ ގޮތުގަ ނުވަތަ އެ ފަރާތްތަކަށް މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ޤާއިމް ކުރުމަށްޓަކާ ގިނަގުނަ ބަދަލުތަކެއް ގެންނަވަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިންމަވާފަ. ހ އަލިފް އަތޮޅު ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިހާރު ވަޑައިގެންފަ މިވަނީ ހ އަލިފް ތަކަންދޫއަށް. މީގެ އިރުކޮޅެއް ކުރިން އެމަނިކުފާނު މިވަނީ ހ އަލިފް ތަކަންދޫ ކައުންސިލް އިދާރާގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފަ. މި ރަސްމިއްޔާތުގެ ތެރެއިން، މި ރަސްމިއްޔާތުގަ ބިންގާ އަޅުއްވާ ދެއްވާފަ މިވަނީ ވަޒީރު އާދަމް ޝަރީފް އުމަރާ އެރަށުގެ ކައުންސިލް ރައީސް. އަދި އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ، ހ އަލިފް ތަކަންދޫގަ ހުރި އާސާރީ ބިނާތަކުގެ ތެރެއިން އެރަށުގަ ހުރި ވަރަށް ޒަމާންވީ ދުވަސްވީ، ސަހަރާއެއް ބެލުމުގެ އެ ހަރަކާތް ތިބޭފުޅުންނާ ހަމަ މި ގެނެސްދެމުން ދަނީ. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅު ތެރެއިން އެމަނިކުފާނު ޚާއްޞަ އިސްކަމެއް ދެއްވާ އެއް ދާއިރާއެއް އެބަ ހިމެނޭ ޤައުމިއްޔަތާ ދިވެހިރާއްޖޭގެ އާސާރުތަކާ އަދި ދުވަސްވީ އެކިއެކި މި ބިނާތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ. ދެން އަޅުމެންނަށް ތަކަންދޫއަށް ބަލާއިރު މި ފާހަގަކުރެވޭ މި ސަހަރާއަކީ މީ ވަރަށް ގިނަ ދުވަސްވީ އަދި ރާއްޖޭގެ ތާރީހާ ގުޅުންހުރި ތަނަކަށް ވުމާއެކީގަ މިތަންތަން ހިމާޔަތްކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާ އަޅުމެންނަށް ފެނިގެން މިހާރު މިދަނީ ހަމަ ދިވެހި ބަހާ ސަޤާފަތާ ބެހޭ ވަޒީރު އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ މިތަން ބައްލަވާލައްވަމުން ގެންދަވާ މަންޒަރު. އަދި ތަކަންދޫގަ މި ހިމެނޭ ސަހަރާއަށް ބަލާއިރު ހަމަ ފާހަގަކޮށްލެވޭ މި ވަރަށް ގިނަ އަދަދެއްގެ މި ވަރަށް ޒަމާންވީ އަދި ވަރަށް ދުވަސްވީ އޭގެ ތާރީހު ސީދާ ކަނޑައެޅިގެން އެނގެން ނެތް ބައިވަރު މި މަހާނަ ގާތައް މި ސަރަހައްދުން ފާހަގަވެފަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރާއްޖޭގެ އެވޭލާ ދުވަސްވަރުގަ ބޭނުންކުރި ބައެއް މި ބަހުގެ އެކި އެކި އާސާރުތައް ވެސް މިތަނުން ފެންނަން ހުންނަކަން މީ ހަމަ އަޅުމެން އެންމެންނަށް އެނގޭ ކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ތަންތަން ހިމާޔަތްކުރުމަކީ ރާއްޖޭގެ ޤައުމިއްޔަތުގެ ތެރެއިން ރާއްޖޭގެ ތާރީހު މި ދިރުވާ އާލާކުރުމަށްޓަކާ ކުރެވޭ މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ސަރަހައްދު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ބައްލަވާލައްވާފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަމަ ޤައުމިއްޔަތުގެ ދަށުން ހ އަލިފް އުތީމުގަ މި ހިމެނޭ ބޮޑުތަކުރުފާނުގެ ގަނޑުވަރުވެސް އަދި އެ ރަށުގަ ހިމެނޭ އެހެނިހެން އާސާރުތައް ވެސް ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ ދިރުވާ އާލާކުރުމަށްޓަކާ، ޤައުމިއްޔަތުގެ މަޝްރޫޢުގެ ދަށުން ބޮޑު މަޝްރޫޢު މިވަނީ އިޢުލާން ކުރައްވާފަ. އެމަނިކުފާނުގެ އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާ އެއްކަމަކީ ރާއްޖޭގެ ތާރީހާ ދިވެހިން ދިވެހިންނަށް ވެގެންދާ ގޮތް އެކަން ސަލާމަތްކޮށް އަދި ހަމައެއާއެކީގަ ދިވެހި ރައްޔިތުންނަށް އަޅުމެންގެ އައިޑެންޓިޓީ ކަށަވަރު ކޮށްދެވުމަށް ކުރެވޭ މަސައްކަތްތައް. އަޅުމެންގެ ބަހާ އަޅުމެންގެ ސަޤާފަތަކީ މިކަން ކުރުމަށް އެންމެ ޚާއްޞަ އިސްކަމެއް ދެއްވަން ޖެހޭ ކަންތައްތަކެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރަށްރަށުގަ ހުރި އެކި ތަންތަނަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅު އަޅުމެންނަށް މިހާރު ފެނިގެން މިދަނީ ތަކަންދޫގަ ހުރި ވަރަށް އެވޭލާ ވެވެއް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާ މަންޒަރު. މިފަދަ ތަންތަނަކީ މީ ހަމަ ރައްކާތެރިކޮށް ހިމާޔަތް ކުރެވެން ޖެހޭ ތަންތަނުގެ ގޮތުގަ އެބަ ފާހަގަކުރޭ. ރާއްޖެއަށް ބަލާއިރު ހަމަ ދުނިޔޭގެ ހެރިޓޭޖް ސައިޓްތަކުގެ ގޮތުގަ މި ތަންތަން ހިމެނުމަށްޓަކާ އަދި ހަމައެކީގަ ތިމާވެށީގެ ގޮތުން ވެސް ތަންތަން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އެބަ ކުރެވެމުންދޭ. ދެން ރާއްޖެއަކީ، ރާއްޖޭގެ ތާރީހަށް ބަލާއިރު ހިރިގަލުގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ ތަނަކަށް ވުމާއެކީ، ކުރެވިފަވާ ތަނަކަށް ވުމާއެކީގަ އެ ތަންތަން ދިރުވާ އާލާކުރުމުގެ މަސައްކަތް ވެސް އެބަ ކުރެވިގެންދޭ. ހަމައެކީގަ އަޅުމެން ރަށްރަށަށް ކުރާ ދަތުރުތަކުގެ ތެރޭ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ވަރަށް އިހުގެ އެކި އެކި ބިނާތައް މި ބައެއް ތަންތަން ކޮންނަމުން ދާއިރު ފެންނަމުންދާ މަންޒަރުތަކާ މިފަދަ އެކި ކަންތައްތައް އެކި ދުވަސްވަރު އަޅުމެންނަށް ހާމަވަމުން އެބަދޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ރާއްޖޭގެ ތާރީހާ ގުޅިފަވާ މިފަދަ މުހިއްމު ތަންތަން ދެމެހެއްޓުމަކީ މީ މުހިއްމު ކަމެއްގެ ގޮތުގަ ސަރުކާރުން އެބަ ފާހަގަކުރައްވާ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އަޅުމެން މިހާރު މި ގެނެސްދެމުންދަނީ ރައީސް ތަކަންދޫއަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ ބައެއް ތަންތަން ބައްލަވާލުމަށްޓަކާ އެމަނިކުފާނު މި ބައްލަވާލުމަށްޓަކާ މި ވަޑައިގަންނަވާ މަންޒަރު. ދެން ތިބޭފުޅުންނަށް ހަމަ ކުރިއަށް އޮތް މަދު ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ތަކަންދޫ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. މި ރައީސުލްޖުމްހޫރިއްޔާ ތިން ދުވަހުގެ މުއްދަތަކަށް ހއ. އަލިފްގެ އަތޮޅުތަކަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މިއަދު އަދި ހއ. އަލިފް ތަކަންދޫގެ އެރަށުގެ ފުލުހުންގެ ޚިދުމަތް ފެއްޓެވުމަށް އެބަ ހަމަޖެހިފަވޭ. އެހެންކަމަށް ވުމާއެކީގަ އެކަން ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމައިން އަޅުމެން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މިހާރު މިއަހަރުގެ ތެރޭގަ މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މީ ސީދާ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅުތަކެއްކަން ރައީސް ވަނީ ފާހަގަ ކުރައްވާފަ. އަޅުމެންނަށް ނިމިދިޔަ އަހަރަށް ބަލާއިރު އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަކާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ހާއްސަ މަޝްރޫއެއް ފެއްޓެވި މަންޒަރު. އަދި އަހަރު ނިމިގެން ދިޔައިރު ހަމަ ގާތްގަނޑަކަށް ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަކާ ބައްދަލު ކުރެވިފަ ވާއިރު، އެއާ އެކީގަ ރައްޔިތުންގެ ހުރި ވަރަށް ގިނަ ކަންބޮޑުވުންތައް ސީދާ ރައީސަށް ހަމަޔަށް ވަނީ މި އައިސްފަ. ދެން އެހެންނަމަވެސް، މިފަހަރު އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ މައިގަނޑު އަމާޒަކީ ހަމަ ސީދާ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން، ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޑައިގަންނަވާ ރަށްރަށަށްޓަކާ އެމަނިކުފާނު ކަނޑައަޅުއްވާފައިވާ ނުވަތަ މެނިފެސްޓޯގަ ހިމެނިގެން ވެސް އަދި ރަށްރަށަށް އެމަނިކުފާނު ކެމްޕޭން ދުވަސްވަރު ވަޑައިގެން ވެވަޑައިގެންފައިވާ ވައުދުފުޅުތަކުގެ ތެރެއިން ވެސް ފުއްދެވުމަށްޓަކާ މަސައްކަތް ގޮސްފަވާ ހިސާބާ އަދި ކުރައްވާނެ ގޮތުގެ ޕްލޭނާ މިފަދަ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ހާއްސަ ގޮތެއްގަ ރަށްރަށުގަ މި ހުންނަ ތަރައްގީއާ ގުޅުން ހުރި ބޮޑެތި މަޝްރޫއުތަކަށް ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މިގޮތުން މި ވީ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވެންދޭ ރަށްރަށުގެ އެއާޕޯޓް ދަތުރުފަތުރަކީ ރާއްޖެއަށް ބަލާއިރު ހަމަ ވަރަށް މުހިއްމު ޚިދުމަތަކަށް ވާއިރު، ކަނޑުމަގުން ގިނަ ފަހަރަށް މި ދަތުރު ކުރުމުގަ އެބަ ހުރޭ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް. އަދި ހަމައެކީގަ ރާއްޖޭގެ މި ސިއްހީ ކުއްލި ހާލަތެއް މެދުވެރިވެއްޖެ ހާލަތެއްގަ ކަނޑުމަގުން ބަލިމީހުން އުފުލުމަކީ ހަމަ ވަރަށް ތަކުލީފު ބޮޑު ކަމަކަށް ވެފަ މި އޮންނަނީ. އެހެންކަމަށް ވުމާއެކީގަ އަތޮޅު ތެރޭގަ ރަށްރަށުގަ ވީހާވެސް ބޮޑަކަށް ވައިގެ ދަތުރުފަތުރު ފުޅާކުރުމަކީ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ ކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅު ތެރެއިން އަޅުމެންނަށް ފެނިގެން ދިޔަ ބައެއް ރަށްރަށުގަ ހަމަ އެއާޕޯޓް ތަރައްގީ ކޮށްދެއްވުމަށް އެމަނިކުފާނު ވެވަޑައިގަންނަވާފައިވާ ވައުދުފުޅު ހަމަ ފުއްދަވާ ދެއްވާނެ ކަމަށް ތަކުރާރުކޮށް ވިދާޅުވެ މަންޒަރު. ދެން މިގޮތަށް ތަރައްގީ ކުރެވޭއިރު އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ސަރުކާރުން ހަމައެކަނި އެއާޕޯޓެއް ތަރައްގީ ކުރުމުގެ މި ނިޔަތުގަ މިކަން ކުރެވުމުގެ ބަދަލުގަ އެ ސަރަހައްދަކަށް ތަރައްގީ ގެނެވޭނެ މަގު ފަހިކުރުމަށްޓަކާ އެޅޭ ފިޔަވަޅެއްގެ ގޮތުގަ މިކަން ހަމަދަވާކަން. ހަމައެއާއެކީގަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ ރާއްޖޭގެ ބައެއް ރަށްރަށުގަ ވަރަށް ގިނަ ދުވަސްވީ އެތައް އަހަރުތަކަކަށް ދެމިގެން ގޮސްފަވާ މި ބަނދަރުތަކެއް އެބަ ހުރި. ހުރިއިރު އަޅުމެންނަށް އެބަ ފެނިގެންދޭ މިފަދަ ބަނދަރުތައް ތަރައްގީ ކުރެވުނު ފަހުން އާބާތުރަ ފިލުވުމަށްޓަކާ ނުވަތަ އެތައް މަރާމާތު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ނުކުރެވުމުގެ ސަބަބުން ބައެއް ރަށްރަށުގެ ބަނދަރުތައް ހަމަ ބޭނުން ނުކުރެވޭ ހާލަތުގަ ބައެއް ތަންތަން އެބަހުރި. އަދި ހަމައެއާއެކީގަ އެންމެ އެކަށީގެންވާ ގޮތުގަ މި ދިރާސާތައް ހެދިގެން މި ނުހަދާ ތަންތަން ތަރައްގީ ކުރުމުގެ ސަބަބުން ބައެއް ބަނދަރުތައް ބޭނުން ކުރުމުގަ މި ބައެއް މޫސުމާ ދިމާކޮށް އެބަ މައްސަލަތައް ކުރިމަތިވޭ. އެހެންކަމަށް ވުމާއެކީގަ އެފަދަ ބަނދަރުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތައް ހަމަ ރައީސް މި ވަނީ އިއުލާން ކުރައްވާފަ. މީގެ އިތުރުން ރަށްރަށުގަ މި ހިމެނޭ ސްކޫލް ތަރައްގީ ކުރުމާ އަދި ހަމައެކީގަ ސިއްހީ ހިދުމަތްތައް އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ ބޭނުންވާ ހިދުމަތްތައް ޤާއިމް ކުރުމަށްޓަކާ ވެސް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތްތަކެއް ކުރަމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ސިއްހީ ހިދުމަތަށް ބަލާއިރު ހަމަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މީ ރާއްޖޭގަ މި ބަޖެޓަށް ބަލާއިރު އެންމެ ބޮޑު ހޭދައެއް ކުރެވޭ އެއް ދާއިރާ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަކީ. މި އެހެންކަމަށް ވުމާއެކީގަ މި ޚިދުމަތް ރައްޔިތުންނަށް ވީހާވެސް ރަނގަޅަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭކަން ސަރުކާރުން ފާހަގަކުރައްވާ. ދެން އަތޮޅު ތެރޭގެ ރަށްރަށަށް ބަލާއިރު މި ހިދުމަތްތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ފޯރުކޮށްދިއުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ މީގެ ކުރިން މާލެ ސަރަހައްދަށް މި ބަރޯސާވީ ވުން ސިއްހީ ހިދުމަތް ހޯދުމުގަ އެކަމަށް ނިމުމެއް އަންނާނެކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. މި ވޭތުވެދިޔަ ތަނުގެ ތެރޭގަ ހަމަ މި އަހަރުތަކަށް ބަލާއިރު އަޅުމެންނަށް ފެނިގެން ދިޔަ އަޅުމެންނަށް އެންމެ އެކަށީގެންވާ ގޮތުގަ ޚިދުމަތް ގާއިމް ނުކުރެވި ހުރި ބައެއް ސަރަހައްދުތައް އެބަހުރި. އެހެން ކަމަށް ވުމާއެކީގަ އެންމެ އަސާސީ ޓެސްޓުތައް ހެދުމަށްޓަކާވެސް ބައެއް ރަށްރަށުގެ ރައްޔިތުން އަދިވެސް ހަމަ އަތޮޅުގެ އެހެން ރަށަކަށް ނުވަތަ މާލެއަށް އަންނަން ޖެހޭކަން މީ މިއަދުވެސް އަޅުމެން ޤަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. އެހެން ކަމަށް ވުމާއެކީގަ މިއަހަރު ނިމިގެން ދާއިރު އަތޮޅު ތެރޭގަ ހުރިހާ ރަށެއްގަވެސް އަސާސީ ޓެސްޓުތައް އެންމެ ބޭނުންވާ އަދި އާދައިގެ ހުރިހާ ޓެސްޓުތަކެއް ހެދޭނެ އިންތިޒާމް ޤާއިމް ކުރުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެކަން ސިއްހީ ދާއިރާއިން ވަނީ ފާހަގަކުރައްވާފަ. އެހެން ކަމަށް މަޝްރޫއުތަކެއް މި ސިއްހީ ދާއިރާއިން އެބަ މި ފައްޓަވާފަ އެބަވޭ. މިހާރު ކިޑްނީ ބަލީގެ އެ ވޭނުގަ، އެ ވޭން ތަހައްމަލް ކުރަމުންދާ މީހުން. އެހެން ކަމަށް ވުމާއެކީގަ ކިޑްނީ ބަދަލު ކުރުމަށްޓަކާ މި އެ ފުރުސަތު ރައްޔިތުންނަށް ފަހިކޮށްދެވުމަށްޓަކާ ސަރުކާރުން މިހާރު މިވަނީ ޔޫއޭއީއާ އެކީގަ އެ ޤައުމުގެ މި ބައެއް ހޮސްޕިޓަލްތަކާ އެކީގަ އެއްބަސްވުންތައް ޤާއިމްކޮށް، ރާއްޖެއިން މި ކިޑްނީ ބަދަލުކުރަން އެދޭ ފަރާތްތަކަށް ޑޯނަރުންނާ އެކީގަ އެކޮޅަށް ގޮސް މި ޚިދުމަތް އާސަންދައިގެ ތެރެއިން ލިބޭނެ އިންތިޒާމް މިވަނީ ހަމަޖައްސަވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މި ސިއްހީ ދާއިރާ ވެސް އަންނާނެ އިންގިލާބީ ބަދަލެއްގެ ގޮތުގަ ފާހަގަކޮށްލެވޭ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ހއ. އަލިފު އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެއަތޮޅު ތަކަންދޫއަށް ރައީސް ވަޑައިގެންފައިވާ ދަތުރުފުޅުގެ މައުލޫމާތު. ތިބޭފުޅުންނާ ހަމަޔަށް މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން މުއާޔާ ހަވާލުކޮށްލާނަން. އާދެ، ހަމަ މިހާރު މިގަޑިއަށް ތިބޭފުޅުންނަށް ގެނެސްދެމުން މިދަނީ ހއ. އަލިފު ތަކަންދޫ ޕޮލިސް ޕޯޓު ހުޅުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ މި ޕޮލިސް ޕޯޓު ހުޅުމުގެ ރަސްމިއްޔާތުގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ. މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ހަމަ ޕޮލިސް ޕޯސްޓު ހުޅުވުން ވަގުތުން ގެނެސްދޭނެ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، الذي يوسوس في صدور الناس، من الجنة والناس. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސަރުކާރުގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ހއ. އަލިފު ތަކަންދޫގެ ފުލުހުންގެ މަރުކަޒު އިފްތިތާޙު ކުރުމުގެ މި ޙަފްލާ ފައްޓަވައިދިނީ އައިޝަތު ނަޝްވާ ނަޝީދު. ކުރިއަށް ދެން އޮތީ ހއ. އަލިފު ތަކަންދޫގެ ފުލުހުންގެ މަރުކަޒު އިފްތިތާޙު ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އާދެ، ތަކަންދޫގަ ގާއިމްކޮށްފައިވާ ފުލުހުންގެ މަރުކަޒު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ހުޅުވާ ދެއްވަނީ. އާދެ، ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުން. އެގޮތުން މިވަގުތު ޚިދުމަތް ފެށިފަ ނުވާ ހުރިހާ ރަށެއްގަ ޚިދުމަތް ފެށުމުގެ މަސައްކަތް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. އެގޮތުން މިހާތަނަށް ޕޮލިސް ޕޯސްޓް ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްވެފަ ނެތް ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒު ގާއިމް ކުރުމަށްޓަކާ ވަނީ އެކަން ގާއިމް ކުރުމުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ބިންގާ އެޅުން ވެސް ކުރިއަށް ގެންދެވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ގެންދަވަނީ ތަކަންދޫގެ ފުލުހުންގެ މަރުކަޒުގަ ދިދަ ނަންގަވާ ދެއްވުމުގަ ބައިވެވަޑައިގަންނަވަމުން. އަދި ފުލުހުންގެ ޚިދުމަތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކަށްވެސް ހަމަ މުހިއްމު ޚިދުމަތެއް. އަމާން މުޖުތަމަޢެއް ގާއިމް ކުރުމުގަ ފުލުހުންގެ ޚިދުމަތް ރަށްރަށުގަ ގާއިމްވެ ތިބެން ޖެހޭ. އަދި ތަރައްގީއާ އެކީގަ ތަހުޒީބު މުޖުތަމަޢެއް ގާއިމް ކުރުމުގަ ފުލުހުންގެ ޚިދުމަތަކީ މުހިއްމު ޚިދުމަތެއް. އެހެން ކަމުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ވަނީ ފައްޓަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް މިއޮތީ ތަކަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުން. އަދި އެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއަށް ހަވާލުކޮށްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހއ. އަލިފް އަތޮޅު ތަކަންދޫ ޕޮލިސް ޚިދުމަތް ފައްޓަވާ ދެއްވި މަންޒަރު. އަދި މި ޚިދުމަތް ފައްޓަވާ ދެއްވާ ފުލުހުސް އޮފީހުގެ ދިދަ އެމަނިކުފާނު މިވަނީ ނަންގަވާ ދެއްވާފަ. އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ ރާއްޖޭގެ ރަށްރަށަށް ބަލާއިރު ފުލުހުންގެ ޚިދުމަތް ޤާއިމްކުރުމަކީ ދޭ ކަމެއް. އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށް ޚިދުމަތް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތު ދަށުން ރާއްޖޭގެ މި ގިނަ ރަށްރަށުގަ މި އަހަރު ޚިދުމަތް މިހާރު ހަމަ ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ހަމަ މި ފައްޓަވާ ދެއްވާ މަންޒަރު. މި ފުލުހުންގެ ޚިދުމަތަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވޭ ރާއްޖޭގަ މި ދެ ސަރަހައްދެއްގަ ފުލުހުން ތަމްރީން ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާއިރު، މި ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަށްޓަކާ އިތުރު ފުލުހުން ތަމްރީންކޮށް، މި ޚިދުމަތަށް ނެރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރައްވާ ކަމެއް. އެހެންކަމާއެކީގަ ފުލުހުންގެ ޚިދުމަތަކީ ޒުވާނުންނަށް އެ ދާއިރާއަކުން ކުރިއަށް ދިއުމުގެ މި ފުރުސަތު އޮތް ދާއިރާއެއްގެ ގޮތުގަ އެ ދާއިރާ ހައްދަވާ ދެއްވުމަށް ރައީސް ވަނީ އެދިވަޑައިގަންނަވާފަ. އަދި ހަމައެކީގަ ކަމާ ބެހޭ ފަރާތްތަކުން މިކަމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މަސައްކަތް ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސް ހއ. އަލިފް އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅު ތެރެއިން ކުރިއަށް އޮތީ އެރަށު ރައްޔިތުންނާ ބައްދަލު ކުރެވުން. މި ރަސްމިއްޔާތު ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލުމުން ކަވަރޭޖްގެ މިހާ ހިސާބުން އަޅުން ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.